Today we learn the theory of strong electrolytes, that is Debye-Buckel and Onsager theory. The previously the Arrhenius theory and Ostwald dilution law explain how the equivalent conductance is increased on dilution. The Debye-Buckel and Onsager theory explain how the equivalent conductance of strong electrolyte solution is increases with dilution. Manamu inta munupu cheppukunna Arrhenius siddhantamu, Ostwald vilina niyamamu, balahina vidyut vishlesha padarthala dravanam yokka తుల్యాంక వాహకత విలీనంతో పాటు ఏ విధంగా పెరుగుతుందో ఆ సిద్ధాంతాలు వివరించాయి. కానీ బలమైన ఎలక్ట్రోలైట్ విషయంలో, బలమైన విద్యుత్ విశ్లేషణ పదార్థ యొక్క తుల్యాంక వాహకత విలీనంతో పాటు పెరగటాన్ని ఈ డిబై-బుకెల్ ఆన్సాగర్ సిద్ధాంతం అనేది తెలియజేస్తుంది. డిబై-బుకెల్ and Onsager theory. Debye-Buckel and Onsager theory. According to this theory, all strong electrolytes, first point, all strong electrolytes completely ionize even in solid state. అంటే బలమైన విద్యుత్ విశ్లేషక పదార్థాలు అనేవి ఘన స్థితిలో కూడా పూర్తిగా అయానులుగా విఘటనం చెంది ఉంటాయి, పూర్తిగా అయనీకరణం చెంది ఉంటుంది ఘనస్థితిలో కూడా. ఆల్ స్ట్రాంగ్ ఎలక్ట్రోలైట్స్ కంప్లీట్లీ అయనైజ్ ఈవెన్ ఇన్ ద సాలిడ్ స్టేట్. The second point, in the solid state, the ions are not free to move. However, the ions become mobile either in molten state or in the state of solution. అయితే ఘన స్థితిలో ఉన్నప్పుడు విద్యుత్ విశ్లేషణ పదార్థంలో ఉన్న అయానులు చలించలేవు, స్వేచ్ఛగా చలించలేవు. కానీ ఆ విద్యుత్ విశ్లేష పదార్థము ద్రవ స్థితిలో లేదా ద్రావణ స్థితిలోకి తీసుకున్నప్పుడు దానిలో ఉన్న అయాన్లు చలిస్తాయి. థర్డ్ పాయింట్, ద మొబిలిటీ ఆఫ్ దీస్ అయాన్స్ డిపెండ్ అపాన్ విస్కాసిటీ ఆఫ్ ద మీడియం and the extent of solvation. ee ion la yokka chalana shilata anedi yanakam yokka snigdata meeda mariyu enta meraku adi dravanito kalisi poyindi dravanikaranam antaru aa dravanikaranam meeda aadharapadi untundi. Fourth point, the ratio lambda V by lambda infinity in the case of strong electrolyte, it is a ratio, it does not represent the degree of dissociation. Balamaina vidyut vishlesha padarthala vishayamlo lambda V by lambda infinity yokka nishpatti anedi oka nishpatti maatrame, vahaka nishpatti maatrame kaani adi
विघटन तीव्रतनी तेलिये चेयलेदु The increase in the equivalent conductance of strong electrolyte on dilution is due to increase in the mobility of ions. Balamaina vidyut visleshanam padarthala yokka tulyanka vahakata vilinam chese koddi ante dravanani kalipe koddi perugutundi daniki karanamu aa vidyut visleshaka padartha dravanamloni ayanla yokka vegamu peragatam valla So these are the five main points in Jibai-Hückel Ansager theory. By Jibai-Hückel and Ansager theory, we can explain how the equivalent conductance of strong electrolytes increase on dilution. The vilinam chese kuddi balamaina vidyut visles padartha dravanam yokka tulyanka vahakata ye vidhanga perugutundi anna vishayanni ఈ డిబై-హుకెల్ ఆన్సాగర్ సిద్ధాంతము వివరిస్తుంది ఈ సిద్ధాంతంలో ఉన్న ముఖ్య అంశాలు ఏంటి ద మెయిన్ పాయింట్స్ ద ఫస్ట్ పాయింట్ ఆల్ స్ట్రాంగ్ ఎలక్ట్రోలైట్స్ కంప్లీట్లీ అయోనైజ్ ఈవెన్ ఇన్ సాలిడ్ స్టేట్ అంటే బలమైన విద్యుత్ మిశ్ర పదార్థాలు తీసుకున్నప్పుడు అవి ఘన స్థితిలో కూడా పూర్తిగా అయాన్లుగా అయనీకరణం చెంది ఉంటాయి Second point, in the solid state, the ions are not free to move. However, the ions become mobile either in molten state or in the state of solution. అంటే ఈ ఘన స్థితిలో ఉన్నప్పుడు విద్యుత్ విశ్లేష పదార్థంలో ఉన్న అయానులు స్వేచ్ఛగా చలించలేవు. ఆ విద్యుత్ విశ్లేష పదార్థం ద్రవ స్థితిలో లేదా ద్రావణ స్థితిలో తీసుకున్నప్పుడు వాటిలోని అయాన్లు స్వేచ్ఛగా చలిస్తాయి థర్డ్ పాయింట్ ద మొబిలిటీ ఆఫ్ దీస్ అయాన్స్ డిపెండ్ అపాన్ ద విస్కాసిటీ ఆఫ్ ద మీడియం అండ్ ఎక్స్టెంట్ ఆఫ్ సాల్వేషన్ ఈ అయాన్ల యొక్క చలనశీలత లేదా వేగము యానకం యొక్క అంటే యానకం లేదా ద్రావణం యొక్క స్నిగ్ధత మీద విస్కాసిటీ అంటారు స్నిగ్ధత మీద మరియు ద్రావణీకరణం మీద అంటే అయాన్ చుట్టూ ద్రావణ అణువులు ఎక్కువగా చేరినట్లయితే సాల్వే ద్రావణీకరణం ఎక్కువ అంటే సాల్వేషన్ మీద ఆధారపడి ఉంటుంది ద ఫోర్త్ పాయింట్ ద లాంబ్డా వి బై లాంబ్డా వి ఇట్ ఈస్ ఏ కండక్టెన్స్ రేషియో In the case of strong electrolyte, it does not represent degree of dissociation. The lambda V, that is equivalent conductance at a certain volume, and lambda infinity, equivalent conductance at infinity dilution. It is a conductance ratio in the case of strong electrolytes. It does not represent the degree of dissociation. ఈ నిష్పత్తి అనేది ఒక వాహక నిష్పత్తిగా మాత్రమే చెప్పొచ్చు బలమైన విద్యుత్ విశ్లేషక పదార్థాల విషయంలో ఇది ఈ నిష్పత్తి విలువ బలమైన విద్యుత్ విశ్లేషక పదార్థాల విషయంలో దాని యొక్క విఘటన తీవ్రతని తెలియచేయలేదు The increase in equivalent conductance of strong electrolytes on dilution is due to increase in the mobility of ions balamaina vidyut vislesha padarthala yokka tulyanka vahakata vilinam chese koddi peragataniki karanamu aa dravanamloni ayanla yokka chalana silata leda vegam peragatam valle valana These are five main points in Debye-Hückel Ansager theory. As per this theory, strong electrolyte is completely dissociated even at a lower dilution. మనం ఏం చెప్పుకోవచ్చు అంటే బలమైన విద్యుత్ విశ్లేష పదార్థంలో ఆ పదార్థం అనేది
తక్కువ విలీనం వద్ద అంటే అధిక గాఢత వద్ద కూడా పూర్తిగా అయానులుగా విడిపోతాయి అని చెప్పొచ్చు. ద ఈక్వలెంట్ కండక్టెన్స్ ఈజ్ లో బికాజ్ ద మొబిలిటీ ఆఫ్ ద అయాన్ ఈజ్ లో అంటే అధిక గాఢత వద్ద అంటే తక్కువ విలీనం వద్ద ఈ బలమైన విద్యుత్ విశ్లేషక పదార్థం యొక్క తుల్యాంక వాహక తక్కువగా ఉండటానికి కారణం ఏమిటంటే తక్కువ విలీనం వద్ద అంటే అధిక గాఢత వద్ద ఆ ద్రావణంలో ఉన్న అయాన్ల యొక్క వేగం తక్కువగా ఉంటుంది. ఆ కారణాన్ని బట్టి ద ఈక్వలెంట్ కండక్టెన్స్ ఈజ్ లో, ద తుల్యాంక వాహకత అనేది తక్కువగా ఉంటుంది at a lower dilution, takkuva vilinam vadda. The ionic interference which reduces the mobility of ions at a lower dilution, ante ee balamaina vidyut vishlesha padartha dravanam teesukunnappudu aa dravanamlo takkuva vilinam ante adhika gaadata ani ardham. అధిక గాఢతల వద్ద తక్కువ లేదా తక్కువ విలీనం వద్ద వాటి మధ్య అయానిక ఆకర్షణలు ఉన్న కారణాన్ని బట్టి ఆ ఆకర్షణలు ఆ అయాన్ల యొక్క వేగాన్ని తగ్గించడం వల్ల తక్కువ విలీనం వద్ద ఈ తుల్యాంక వాహకత అనేది తక్కువగా ఉంటుంది. The ionic interference which reduces the mobility of ions may be explained in terms of one is relaxation effect or asymmetric effect and another one is electrophoretic effect. అంటే తక్కువ విలీనం వద్ద అంటే అధిక గాఢతల వద్ద ద్రావణంలోని అయానుల యొక్క వేగం తక్కువగా ఉండటానికి గల కారణాన్ని రెండు రకాలు అంటే రెండు ప్రభావాలుగా ఈ సిద్ధాంతం తెలియజేస్తుంది. అవి ఏంటి అంటే ఒకటి రిలాక్సేషన్ ఎఫెక్ట్ అంటే విరామ ప్రభావము or asymmetric effect. Relaxation effect or asymmetric. Second one is electrophoretic effect. Electrophoretic effect. Vidyut kana sanchalana prabhavamu. And these two factors, by these two factors, we can explain the reducing the mobility of the ions in strong electrolytic solution at a lower dilution. Ante takkuva vilinam vadda ante adhika gaadathalo vidyut vislesha balamaina vidyut vislesha padartha dravanam teesukunnappudu danilo ayanla yokka chalanashilata leda vegam తగ్గించబడటానికి గల కారణాన్ని ఈ రెండు ప్రభావాల ద్వారా ఈ సిద్ధాంతం తెలియజేస్తుంది. రిలాక్సేషన్ ఎఫెక్ట్ ఇన్ ఎలక్ట్రోలైటిక్ సొల్యూషన్ ఎవ్రీ అయాన్ ఈజ్ సరౌండెడ్ బై అన్ ఆపోజిట్ చార్జ్ అయాన్ అంటే ఈ విద్యుత్ విశ్లేష పదార్థ ద్రావణాలు తీసుకున్నప్పుడు ఈ విద్యుత్ విశ్లేష పదార్థ ద్రావణంలో ప్రతి అయాను తన చుట్టూ వ్యతిరేక ఆవేశం గల అయాన్ల
అయాన్లు ఆవరించబడి ఉంటాయి. ఒక అయాన్ చుట్టూ వ్యతిరేక ఆవేశం గల అయాన్లు ఆవరించబడి ఉంటాయి. అంటే ఎవ్రీ అయాన్ ఇన్ ఎలక్ట్రోలైట్ సొల్యూషన్ ఈజ్ సరౌండెడ్ బై అన్ ఆపోజిట్ ఛార్జ్ అయాన్. దిస్ ఈజ్ కాల్డ్ అయానిక్ అట్మాస్ఫియర్. ఈ విధంగా విద్యుత్ విస పదార్థ ద్రావణంలో ఒక అయాన్ చుట్టూ వ్యతిరేక ఆవేశం గల అయాన్లు ఆవరించి ఉండటం వల్ల దాన్ని అయానిక మండలము లేదా అయానిక వాతావరణము అంటారు. ఇఫ్ యు టేక్ ద క్యాటయాన్, ద క్యాటయాన్ ఈజ్ సరౌండెడ్ బై అనయాన్. సిమిలర్లీ ఇఫ్ యు టేక్ అనయాన్ ఇన్ ద ఎలక్ట్రోలైట్ సొల్యూషన్, దట్ అనయాన్ ఈజ్ సరౌండెడ్ బై క్యాటయాన్స్. ఇఫ్ యు సీ ద అయానిక్ అట్మాస్ఫియర్, if the solution is stationary or it is not under influence of electric current, the ionic atmosphere is symmetrical. ఇప్పుడు ఈ విద్యుత్ విశ్లేష పదార్థ ద్రావణం అనేది స్థిరంగా ఉన్నప్పుడు లేదా దాని గుండా విద్యుత్తుని పంపించినప్పుడు, విద్యుత్ ప్రభావం లేనప్పుడు ఈ అయానిక మండలం లేదా అయానిక వాతావరణం అనేది సౌష్ఠవయుతంగా ఉంటుంది. సపోజ్ యు టేక్ ఎ క్యాటయాన్ ఇన్ ద ఎలక్ట్రోలైట్ సొల్యూషన్, ఇట్ ఈస్ సరౌండెడ్ బై అనయాన్స్. Similarly, if you take anion, it is surrounded by cations in electrolytic solution. This is called ionic atmosphere. The ionic atmosphere is symmetrical when the solution is stationary or it does not influence by electric current. ఇప్పుడు ఈ అయానిక మండలము ఈ రకంగా క్యాటయాన్ చుట్టూ ఇట్లా అనయాన్లు, అనయాన్ చుట్టూ క్యాటయాన్ ఇట్లా ఆవరించి ఉంటాయి ద్రావణంలో, దీన్ని మనం అయానిక వాతావరణము లేదా అయానిక మండలము అంటున్నాం. ఈ అయానిక మండలము సౌష్ఠవయుతంగా ఉంటుంది. ఇప్పుడు ఈ విద్యుత్ విష పదార్థ ద్రావణం స్థిరంగా ఉన్నప్పుడు, ఈ విద్యుత్ విష ద్రావణం గుండా కరెంట్ విద్యుత్ని పంపించినప్పుడు ఇట్ ఈస్ సిమెట్రికల్. Suppose when an electric field is applied, the central ion, that may be cation or anion, moves towards opposite charged electrodes. The ionic atmosphere of opposite charge lags behind a new ionic atmosphere is under formation. ఇప్పుడు ఈ అయానిక మండలం ఉంది, ఇది స్థిరంగా ఉంటుంది, సౌష్ఠవయుతంగా ఉంటుంది. ఎప్పుడు ఈ ద్రావణం స్థిరంగా ఉన్నప్పుడు మరియు దీని గుండా విద్యుత్ని పంపించినప్పుడు. ఇప్పుడు మనం విద్యుత్ని పంపిస్తే ఏమవుతుంది ఈ ద్రావణం గుండా? ది సెంట్రల్ అయాన్, హియర్ ద అనయాన్, హియర్ ద క్యాటయాన్, సెంట్రల్ అయాన్స్ మూవ్స్ టువర్డ్స్ ఆపోజిట్ చార్జ్ ఎలక్ట్రోడ్స్. విద్యుత్ పంపించినప్పుడు ఈ క్యాటయాన్ లేదా యానయాన్ అనేది వ్యతిరేక ఆవేశం గల విద్యుత్ ధ్రువాల వైపుకి చెలిస్తాయి. ఇలా చెలించడం వల్ల ఏమవుతుంది అంటే ఈ అయానిక అట్మాస్ఫియర్, అయానిక మండలం లేదా అయానిక వాతావరణం యొక్క సౌష్ఠవత మారిపోతుంది. మారిపోయి ఇది ఈ అయాన్లు వ్యతిరేక దిశలలో చెలిస్తాయి. Anion moves towards anode, cation moves towards cathode. The ionic atmosphere is changed and it moves. At that place, a newly ionic atmosphere is formed. This causes a change from symmetric to asymmetric distribution in ionic atmosphere around the central ion.
मन विद्युत पंपचिनप्पुडु कैटयान कैथोड वैपु की एनायन एनोड वैपु की चलिंचडं वल्ल ఈ సౌష్టవయుతమైన అయానిక మండలము కాస్త అసౌష్టవ అయానిక మండలంగా మారుతుంది. ఇట్ చేంజ్ టు సిమెట్రిక్ టు అసిమెట్రిక్. ద అయానిక్ అట్మాస్ఫియర్ చేంజ్ ఫ్రమ్ సిమెట్రిక్ మోడ్ టు అసిమెట్రిక్ మోడ్. అండ్ ఎ న్యూ అయానిక్ అట్మాస్ఫియర్ ఇస్ ఫార్మ్డ్. ద ఓల్డ్ అయానిక్ అట్మాస్ఫియర్ ఈజ్ డికేడ్. A new ionic atmosphere is formed by the movement of the ions towards the opposite charged electrodes. Vitreka aaveshangala vidyut dhruvala vaipuki ee ionlu chalinchadam valla ee paata ionika vatavaranam tolagipoyi kotta ionika vatavaranam erpadutundi. Ikkada ee ionika vatavaranam yokka saushtavata maripoyi asaushtavanga మారుతుంది. మళ్ళీ కొత్త అయానిక వాతావరణము మళ్ళీ సౌష్టవంగా మారుతుంది. మళ్ళీ ద సెంట్రల్ అయాన్ ఇస్ మూవ్స్ టు ఆపోజిట్ చార్జ్డ్ ఎలక్ట్రోడ్. దట్స్ అయానిక్ అట్మాస్ఫియర్ ఇస్ బికమ్ అసిమెట్రిక్. ఎ న్యూ అయానిక్ అట్మాస్ఫియర్ ఇస్ ఫార్మ్డ్ అప్ టు మూవ్స్ టువర్డ్స్ ద ఎలక్ట్రోడ్. ఈ విధంగా విద్యుత్ ధ్రువాల వైపు ప్రయాణించేంత వరకు వాటి చుట్టూ ఉన్న అయానిక వాతావరణాల యొక్క సౌష్టవత దెబ్బతిని తొలగిపోయి అసౌష్టవంగా మారి మరల కొత్త అయానిక వాతావరణం ఏర్పడి మళ్ళీ అసౌష్టవంగా మారి ఆ విధంగా పాత అయానిక వరణం తొలగిపోతూ కొత్త అయానిక వాతావరణం ఏర్పడుతూ సౌష్టవత నుండి అసౌష్టవతకి మార్పు చెందుతూ ఈ విధంగా అయానులు విద్యుత్ ధ్రువాల వైపు చలిస్తాయి. There is a time lag between the rate of decay of old ionic atmosphere and rate of formation of new ionic atmosphere. ఇక్కడ పాత అయానిక వాతావరణం తొలగిపోయి కొత్త అయానిక వాతావరణం ఏర్పడటంలో కొంత సమయం తీసుకుంటుంది. Time lag. కొంత విరామం తీసుకుంటుంది. The time by which the decay of old ionic atmosphere lags behind the formation of a new ionic atmosphere is called relaxation time. అంటే పాత అయానిక వాతావరణము తొలగిపోయి కొత్త అయానిక వాతావరణం ఏర్పడుతుంది. ఈ ఏర్పాటుకి మధ్య కాలాన్ని మనము విరామ కాలము అంటాం. జనరల్లీ this is 10 to the power of minus 7 to 10 to minus 4 10 to the power minus 4 seconds will take. ee virama samayam enta untundante dadapu 10 to the power of minus 7 nundi 10 to the power of minus 4 second la varaku untundannamata. From always be an excess of ions of opposite sign, the central ion therefore will always be dragged back. The effect is decrease the mobility of the ion and this is known as relaxation effect or asymmetric effect. ee vidhanga paata ayanika mandalamu tolagi poi kotta ayanika mandalamu erpadatam valla saushtava ayanika mandalam asaushtavanga marutu adi vidyut dhruvala vaipu chelinchadam valla aa kendra ayani yokka vegamu addaginchabadutundi. దీన్ని అడ్డగించబడటం వల్ల అయాన్ యొక్క వేగం తగ్గుతుంది. అంటే ఎంత వేగంతో చెల్లించాలనో వేగ ఈ అసౌష్టవ ప్రభావం వల్ల విరామ ప్రభావం వల్ల అయాన్ అంత వేగంతో చెల్లించదు కాబట్టి దాని యొక్క వేగం తగ్గుతుంది. దీన్ని మనము రిలాక్సేషన్ ఎఫెక్ట్ అంటాం. అంటే ఇప్పుడు దిస్ ఈజ్ సిమెట్రిక్ అయానిక్ అట్మాస్ఫియర్. సపోజ్ వెన్ వి అప్లై current, the central ion moves towards electrode, the ionic atmosphere become asymmetric like this.
become asymmetric when we apply electric field. The second effect, that is electrophoretic effect, vidyut kanachalana prabhavam. The movement of charged particles, that is ions, towards opposite electrodes under applied electric potential is called electrophoresis. ఇప్పుడు విద్యుత్ ప్రభావం వలన అయానులు వ్యతిరేక ఆవేశం గల ధ్రువాలు విద్యుత్ ధ్రువాల వైపు చలించటాన్ని ఎలక్ట్రోఫోరసిస్ అంటే విద్యుత్ కణ సంచలనం అంటారు. ఎలక్ట్రోఫోరసిస్ ఎఫెక్ట్ ఈజ్ అనదర్ ఫ్యాక్టర్ విచ్ రెడ్యూస్ ద మొబిలిటీ ఆఫ్ అయాన్. ఈ విద్యుత్ కణ సంచలనం యొక్క ప్రభావము ఇది మరొక ప్రభావము ఈ అయాన్ల యొక్క వేగాన్ని తగ్గించేటట్లుగా ఉంటుంది. ద సెంట్రల్ అయాన్ విచ్ ఇస్ సపోజ్ విచ్ ఇస్ పాజిటివ్ అయాన్ మూవ్స్ టువర్డ్స్ యానోడ్ పాజిటివ్ అయాన్ దట్ ఇస్ క్యాథోడ్ ఇట్ మూవ్స్ టువర్డ్స్ ద క్యాథోడ్ moves towards the cathode. The solvent molecules in the surrounding ionic atmosphere moves in the opposite direction. Suppose a central ion, that is cation, is moves towards the cathode. When we apply the current into the solution, this ion is surrounded by solvent molecules. The solvent molecules towards the opposite electrode. ఇప్పుడు కేటయాన్ కేథోడ్ వైపు ప్రయాణిస్తుంటే ఈ కేథోడ్ కేటయాన్ చుట్టూ ఉన్న ద్రావణి అణువులు అవి యానడ్ వైపుకి ప్రయాణించేవిగా ఉన్నప్పుడు ఈ అయాన్ యొక్క వేగం అనేది తగ్గించబడుతుంది. A positive ion moves towards electrode. The solvent molecules in the surrounding ionic atmosphere moves in the opposite direction. Similarly, the situation is observed in the case of anion in the ionic atmosphere. This causes a retarding influence on the movement of the central ion, which is equal to the increase in the viscous resistance of the solvent. And ee cation chuttu unna ionic mandalamu anion chuttu unna ionic mandalamu gamaninchinappudu vidyutha pampichinappudu cation cathode vaipu ki anion anode vaipu chelistunnappudu vaati chuttu unna dravan anuvulu వ్యతిరేక దిశలో ప్రయాణించడం వల్ల ఈ అయానిక వాతావరణంలో ఉన్న కేంద్ర అయాన్ యొక్క వేగము నిరోధించబడుతుంది. ఈ యొక్క వేగం యొక్క నిరోధకత వేగాన్ని నిరోధించే ప్రభావము ఆ ద్రావణి యొక్క స్నిగ్ధత అధికంగా ఉంటే ఇంకా అధికంగా ఉంటుంది అని చెప్పవచ్చు. అంటే ఈ విధంగా ద్రావణి అణువులు వ్యతిరేక దిశలో చలించడం వల్ల ఆ కేంద్ర అయాన్ యొక్క వేగము తగ్గించబడుతుంది. దీన్ని మనము ఎలక్ట్రోఫోరెటిక్ ఎఫెక్ట్ అని చెప్పవచ్చు. బై కన్సిడర్ దీస్ టూ ఎఫెక్ట్స్ డిబై హుకెల్ అండ్ ఆన్సాగర్ ఆర్ డిరైవ్ అన్ ఎక్స్ప్రెషన్ relating to the observed equivalent conductance at a particular dilution to that at infinity dilution. ee rendu prabhavalni pariganaloki teeskoni Debye, Huckel mariyu Ansagar ane shastravetalu ee balamaina vidyut vishlesha padartha daniki dani yokka lambda v
ఒక నిర్దిష్ట ఘన పరిమాణం వద్ద తుల్యాంక వాహకత కి మరియు లాంబ్డా ఇన్ఫినిటీ అనంత విలీనం వద్ద తుల్యాంక వాహకతకి ఒక సమీకరణాన్ని రూపొందించారు. వారు రూపొందించిన సమీకరణం ఏమిటి అంటే लैम्डा बी అంటే ఈక్వలెంట్ కండక్టెన్స్ ఎట్ పర్టిక్యులర్ డైల్యూషన్ ఒక నిర్దిష్ట విలీనం వద్ద తుల్యాంక వాహకత ఇస్ ఈక్వల్డ్ లాంబ్డా ఇన్ఫినిటీ మీన్ ద ఈక్వలెంట్ కండక్టెన్స్ ఎట్ ఇన్ఫినిటీ డైల్యూషన్ అనంత విలీనం వద్ద తుల్యాంక వాహకత లాంబ్డా బి ఇస్ ఈక్వల్డ్ లాంబ్డా ఇన్ఫినిటీ మైనస్ ఏ ప్లస్ బి ఇంటూ లాంబ్డా ఇన్ఫినిటీ అండ్ రూట్ సి. This is the equation derived by Debye, Hückel and Onsager by consider these two effects. ఈ విరామ ప్రభావము లేదా అసౌష్ఠవ ప్రభావము మరియు విద్యుత్ కణ సంచలన ప్రభావాన్ని రెండింటిని పరిగణలోకి తీసుకొని బలమైన విద్యుత్ మిశ్ర పదార్థానికి ఒక సమీకరణాన్ని వాళ్ళు రూపొందించారు. అదే లాంబ్డా వి ఇస్ ఈక్వల్ టు లాంబ్డా ఇన్ఫినిటీ మైనస్ ఏ ప్లస్ బి లాంబ్డా ఇన్ఫినిటీ ఇంటూ అండర్ రూట్. Here A, B are constants. C is the concentration. A, B లు స్థిరాంకాలు. C అనేది గాఢతగా చెప్పొచ్చు. The A value is equal 82.4 by eta under root epsilon t capital అంటే A విలువ ఎంత సమానం అంటే 82.4 బై ఈటా. ద ఈటా ఇస్ ద విస్కాసిటీ ఆఫ్ ద సాల్వెంట్ ద్రావణ యొక్క స్నిగ్ధతగా చెప్పుకోవచ్చు. ఎప్సిలాన్ అంటే ఇది డైఎలెక్ట్రిక్ కాన్స్టెంట్ ఆఫ్ ద సాల్వెంట్ ద్రావణ యొక్క ది విద్యుత్ వికటన స్థిరాంకం. టి ఈజ్ ద టెంపరేచర్. ద బి వాల్యూ ఇస్ ఈక్వల్ 8.20 into 10^5 by epsilon t power 3/2. This is the epsilon is the dielectric constant of the solvent or medium. T is temperature. The A, B values are this much. The A and B depends upon the nature of the solvent and the temperature. A, B విలువలు అనేవి ద్రావణ యొక్క స్వభావం మీద ఉష్ణోగ్రత మీద ఆధారపడి ఉంటాయి. The constant A, constant ఈ స్థిరాంకం ఏ ఈజ్ మెజర్ ఆఫ్ ద ఎలెక్ట్రోఫోరిటిక్ ఎఫెక్ట్. ద కాన్స్టెంట్ బి ఈజ్ మెజర్ ద రిలాక్సేషన్ ఎఫెక్ట్. ఏ స్థిరాంకం ఏ అనేది విద్యుత్ కణ సంచలన ప్రభావాన్ని తెలియజేస్తుంది. బి విరామ ప్రభావాన్ని తెలియజేస్తుంది.
by this theory on dilution, the equivalent conductance of strong electrolyte solution increase in the dilution due to increase the mobility of ions. When dilution is increased, these two effects are reduced. అంటే ద్రావణాన్ని విలీనం చేసే కొద్ది, అంటే ద్రావణానికి ఇంకా ద్రావణిని కలిపే కొద్ది ఈ రెండు ప్రభావాలు తగ్గించబడతాయి. వెన్ దీస్ టూ ఎఫెక్ట్స్ ఆర్ రిడ్యూస్డ్ ద మొబిలిటీ ఆఫ్ అయాన్ ఈజ్ ఇంక్రీజ్డ్, ఈ రెండు ప్రభావాలు తగ్గించబడ్డప్పుడు అయాన్ యొక్క చలనశీలత లేదా వేగం అనేది పెరుగుతుంది. వెన్ ద మొబిలిటీ ఆఫ్ ద అయాన్ ఈజ్ ఇంక్రీజ్డ్ ద కండక్టెన్స్ ఆఫ్ ద సొల్యూషన్ ఇస్ ఇంక్రీజ్డ్, అయాన్ యొక్క వేగం పెరిగితే ద్రావణం యొక్క తుల్యాంక వాహకత అంటే వాహకత పెరుగుతుంది. ఇన్ దిస్ వే ద డిబై కుకెల్ అండ్ ఆన్సాగర్ థియరీ ఎక్స్ప్లెయిన్ హౌ ద ఈక్వలెంట్ కండక్టెన్స్ ఆఫ్ స్ట్రాంగ్ ఎలక్ట్రోలైట్స్ ఇంక్రీజెస్ విత్ ఇంక్రీజ్ ఇన్ ద డైల్యూషన్. విద్యుత్ విశ్లేష బలమైన విద్యుత్ మిశ్ర పదార్థ ద్రావణం యొక్క తుల్యాంక వాహకత విలీనంతో పాటు పెరగటానికి కారణాన్ని ఈ విధంగా వివరించింది. Once again, I repeat the main points in this theory. This siddhantamlo unna mukhya amshalu. The first one is all strong electrolytes completely ionize even in solid state. Anni balamaina vidyut visleshaka padarthalu gana sthitilo kuda poorthiga ayanluga vidipoyi untundi. In solid state, the ions are not free to move. However, the ions become mobile either in molten state or in the state of solution. వీటిలో ఘన స్థితిలో ఉన్నప్పుడు ఈ అయాన్లు స్వేచ్ఛగా చలించవు. ఈ విద్యుత్ విశ్ల పదార్థము ద్రవ స్థితిలో లేదా ద్రావణ స్థితిలో తీసుకున్నప్పుడు వాటిలో ఉన్న అయాన్లు చెలిస్తాయి. ద మొబిలిటీ ఆఫ్ దీస్ అయాన్స్ డిపెండ్ అపాన్ ద విస్కాసిటీ ఆఫ్ ద మీడియం అండ్ ద ఎక్స్టెంట్ ఆఫ్ సాల్వేషన్. ఈ అయాన్ల యొక్క వేగం లేదా చలనశీలత అనేది యానకం యొక్క స్నిగ్ధత మీద, అంటే యానకం అంటే ఇక్కడ ద్రావణి స్నిగ్ధత మీద మరియు ద్రావణీకరణం మీద ఆధారపడి ఉంటుంది. The ratio lambda V by lambda infinity, it is just a conductance ratio in the case of strong electrolytes. It does not represent degree of dissociation. Lambda V by lambda infinity viluva balamaina vidyut vishlesha padarthala vishayamlo oka vahakata nishpattiga maatrame cheppavachu. Ee viluva aa vidyut vishlesha padartham yokka vigatana teevratani teliyajeyadu. The increase in the equivalent conductance of strong electrolytes on dilution is due to increase in the mobility of ions. ఈ బలమైన విద్యుత్ విశ్లేష పదార్థ యొక్క ద్రావణం యొక్క తుల్యాంక వాహకత విలీనంతో పాటు పెరగటానికి కారణము ఆ ద్రావణంలోని అయాన్ల యొక్క వేగం పెరగటం వలనే. అంటే ద మొబిలిటీ of the ions is influenced by two factors, that is relaxation effect and asymmetric effect.